มาทำให้กินนะ สวัสดีค่ะ สวัสดีทุกๆ คนนะคะ จ้า มาพ้อกับลำไยอีกเช่นเคยค่ะทุกคน อันนี้ในตอนแลงนะคะ หลังจากเด็กๆ กินข้าวอิ่มเรียบร้อยค่ะทุกคน อะไรมองแรง อะไร เบิ่งสาวมองแรง มองแรงเลย มื้อนี้อ้ายชายไปหัดกรีดยางค่ะทุกคน คือบ่ล่ะ คือบ่พูดนี่ค่ะทุกคน อะไรพวก กลัวเสียงฝนเหรอ กลัวมากไหม เดี๋ยวพ่อจะขังไว้ข้างนอกนะ ไม่ต้องเข้าบ้านนะ เอ้า อีมองแรงเหรอ กลัว กลัว เออ ไหนเด็ก ๆ เหนื่อยไหมฉีดยาง มันกะแรงหน่อยค่ะทุกคน โอ้ย มักแต่หางเพิ่นนั่นแหละค่ะ มาหาพ่อแท้ เออ พ่อจะขังโกโก้ไว้ไม่ให้มันเข้าบ้าน เออ เบิ่งเข้าจุเจ้าโกโก้ค่ะทุกคน บ่ออกมาเลยค่ะ เพิ่นย้านเสียงฟ้าไหมคะทุกคน แต่ทางเซกานะ ฟ้าแลบเลย ฮะ ใช่ไหม ทางเซกาน่าจะตกอยู่ ขอให้ตกหน่อยเนาะ วันนี้เนาะ จะได้เย็นๆ จะได้มีน้ำ ไปเล่นนู่นนู่น ไปกินข้าวไป ไปกินอีกไป โอ้ย หมู่เจ้าลาเต้ งำขี้แจ๋ขี้แดน ลาเต้กินข้าวแล้วค่ะทุกคน ตอนแรกคิดว่าสิบ่กิน แต่กินไม่เยอะ แต่กินบ่หลาย แต่ก็ใครเขาบ่กินอยู่เนาะ มีคนชมว่ารูปหล่อ เออ รูปหล่อ ลาเต้รูปหล่อ ประจำซอยนี่นะ ประจำหมู่ 9 เออ ลาเต้ เฮ้ย ลาเต้รูปหล่อ ลาเต้ลูกหมู่ 9 หนูเป็นน้องหมาที่สวยเหรอคะ ฮะ กะแรงน้อย ไป พ่อร้อนนะ อย่ามาใกล้พ่อได้ไหม มันกะแรงหน่อยค่ะทุกคน กะแรงอ่อย กะแรงหน่อยตัวนี้อ่อนพ่อค่ะ ค่ะ สาวกะแรงหน่อยไหมคะ พ่อเหนื่อย วันนี้พ่อไปทำงาน เออ มื้อนี้พ่อไปเฮ็ดงานได้มื้อนี้ มาพ่อ ไปเล่นไป ไปเล่นไป วาย ไม่มีเห็ด เพิ่นสิมาฮ่นแต่พ่อเพิ่นไหมคะ สาวกะแรงหน่อย เกาะคอแน่นเลย อึดอัดไหม ไปเล่นกับเต้ได้ไหม พ่อเหนื่อยแล้วกะแรง เบิ่งเจ้าโกโก้เฮ็ดจั่งใดล่ะ เห็นมันนอนไป คันมีฟ้าเหลี่ยมฟ้าแลบ เพิ่นสิย้าน ทำไง ขังกะแรงดีไหม ขังกะแรงไหม ขังกะแรงไม่ให้ไปป้วนเปี้ยน ขังกะแรงไหม ขังเลยนะ ปูปูไป ปูปู ปูปูไม่เอา ปูปูไปกับ เดี๋ยวไอ้สมดิกอะ สมดิก มันสีกันเหรอ เออ มันสีเหมือนกัน มาบ้านทุกคนกินข้าวแซ่บแซ่บ ลำไยสิอ้วนบาดนี่ล่ะค่ะ จำได้ไหม พ่อขังไว้ตอนอยู่กรุงเทพ เอ้ย อยู่ชลนะ ไปกัดไก่เขา เออ โดนขังไว้ทั้งวันทั้งคืนเป็นไง ความรู้สึก มันไปกัดไก่เขา ตอนนี้เลิกกัดยัง ไอ้ดิ๊กมันไปกัดแทนเหรอ อ่างบัว ให้ผู้ชมบ้านดูอ่างบัว ไปซื้อบัวมาใหม่มาใส่ อันนี้เดี๋ยวสิอันไปซื้อบัวนะคะทุกคน เดี๋ยวไปซื้อบัวมาใส่ อันนั้นบ่ได้เอามา ให้เด็กน้อยเพิ่นอันมากินน้ำไหมคะทุกคน กินไม่ถึงหรอก กินฮอดบ่ บรรยากาศยามมื้อคืนเนาะค่ะทุกคน แต่ฟ้าเหลี่ยมอยู่ค่ะ แต่ลำไยอยากให้ตกอยู่เนาะ ฮ้อนจั่งสิได้เย็นๆ เดี๋ยวได้ เดี๋ยวได้ไหม เมื่อกี้ซื้อขนมมาให้ถุงนึง กิน ไม่กินแค่ พี่โกโก้ไม่กิน เต้เต้กินหน่อยนึง กินไม่ทันพวกนี้ พวกนี้เร็วกว่า พวกนี้ยำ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  พวกนี้เขาชอบกินขนมอยู่แล้วไง หนุ่มเดินตามไปถึงร้านนะ เคเนาะค่ะทุกคน มื้อนี้ลำไยก็มาอัปเดตยามมื้อแลงเนาะค่ะ ทักทายทุกคนค่ะ มื้อนี้ก็ทรงเมื่อยๆ พากันไปนามาเนาะค่ะ ไปนา ไอชาเพิ่นก็ไปหัดกรีดยางนะคะทุกคน มื้อแรกค่ะ เดี๋ยวก็หัดไปเรื่อยๆ เดี๋ยวก็เป็นเนาะค่ะ โอเคค่ะ ลำไยขอบคุณทุกคนที่เข้ามารับชม ติดตามเป็นกำลังใจให้กับลำไยค่ะ ขอบคุณมากๆ เลยค่ะ เดี๋ยวไว้เจอกันคลิปหน้านะคะ สำหรับคลิปนี้สวัสดีค่ะ บ๊ายบาย